بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين، ومن سار على نهجه واستن بسنته إلى يوم الدين. أما بعد. باب الاعتكاف وقيام رمضان. އިޢުތިކާފް ކުރުމާ އަދި ރަމަޟާން މަހުގެ ޤިޔާމް ކުރުމުގެ ވާހަކަ ނަންގަތް ބާބު. އަދި މި ބާބުގަ ބަޔާންވެގެން ވާނީ އިޢުތިކާފްގެ މައްސަލަތަކާ އަދި ރަމަޟާން މަހުގެ ޤިޔާމް ނުވަތަ ތަރާވީޙުގެ މައްސަލަތައް. އިޢުތިކާފްގެ މާނަޔަކީ ތަނެއްގަ މަޑުކުރުން. މީހާ ތަނެއްގަ މަޑުކުރުން. އެއީ އިޢުތިކާފުގެ މާނަޔަކީ. ދެން ޝަރުޢީ މާނަޔަކީ މިސްކިތުގަ ވަކި ކައިފިއްޔަތެއްގަ، ވަކި ނިޔަތެއްގަ މަޑުކުރުން. މިސްކިތުގަ. ދެން އިޢުތިކާފުގެ އެންމެ މަދުމިނީ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ އެއްދުވަސް. އަދި ގިނަމިނުގަ ހައްދެއް ނެތް. ގިނަމިނުގަ ހައްދެއް ނެތް. ދެކަން އެންމެ މުސްތަޙައްބުވެގެން ވަނީ 10 ދުވަސް އިޢުތިކާފް ކުރުން. އެއީ އެންމެ މުސްތަޙައްބުވެގެން ވަނީ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޢާންމުގޮތެއްގަ ރަމަޟާން މަހުގެ ކޮންމެވެސް ދިހައެއްގަ އިޢުތިކާފް ކުރައްވަނީ. ޢާންމުގޮތެއްގަ ރަމަޟާން މަހުގެ ފަހު ދިހައެއްގަ. އެއީ ފަހު ދިހައެއްގަ އެންމެ މާތްވެގެން ވަނީ ރަމަޟާން މަހުގެ ފަހު ދިހައެއް. އެހެންކަމުން އެކަލޭގެފާނު ފަހު ދިހައެއް އެއްކޮށް ހޭދަ ކުރައްވަނީ މިސްކިތުގަ. ރަމަޟާން މަހުގެ ފަހު ދިހައެއް އެއްކޮށް ހޭދަ ކުރައްވަނީ މިސްކިތުގަ. ދެން އިޢުތިކާފަށް އިންނަ އިރުގަ އެ މިސްކިތުގަ އިނުން. ދެން އޭގެ އެބަހުރި ބައެއް ޙުކުމްތައް. އެހެންނަމަވެސް މިހާރު ބައެއް މީހުން އެގޮތަކަށް ކަންތައް ނުކުރޭ، ޢަމަލެއް ނުކުރޭ. އެއީ މިސްކިތުގަ ޓެންޓު ޖެހުން. މިހާރު އިޢުތިކާފަށް އިންނައިރު މިސްކިތުގަ އެބަޖެހޭ ޓެންޓެއްވެސް ޖަހަން އަސްލު. އެއީ އޭނާ ރޭގަނޑުވެސް ހޭދަ ކުރާނީ މިސްކިތުގަ ވިއްޔާ. މިހާރުވެސް ބައެއް ގައުމުތަކުގަ، އިސްލާމީ ގައުމުތަކުގަ އެގޮތަށް ހުރޭ އިންތިޒާމު ކޮށްފަ މިސްކިތްތަކުގަ. އެއްފަޅީގަ ޓެންޓުތައް ޖަހާފަ. ދެން ޓެންޓުގެ މުރާދަކީ މީހަކަށް ބޮޑު ގެއެއްވަރުގެ ގޮޅިއެއް ލިބުމެއް ނޫން. އޭނައަށް ހަމައެކަނި އޭނައަށް އިނދެވޭ ވަރުގެ ގޮޅިއެއް މިސްކިތުގަ ލިބުން. އޭނައަށް ހަމައެކަނި އިނދެވޭ ވަރުގެ ގޮޅިއެއް ލިބުން. އެއީ އަޅުގަނޑުމެން ޕާކިސްތާނުގަ އުޅުނުއިރުގަވެސް އެތާނގަވެސް މިސްކިތުގަ ހުރޭ އިންތިޒާމު ހަމަޖައްސާފަ ހަމަ އެ ޓެންޓަށް ޚާއްޞަކޮށް ފޮތި ހަދާފަ އިންނަނީ. ވަރަށް ބޯ ފޮތިގަނޑެއް އެ މިސްކިތުގެ އެއްފަޅީގަ އިންނާނީ ދަމާފަ ދެން އިންނާނީ ބައިކޮށްފަ. ދެން އިޢުތިކާފަށް ތިބޭ މީހުން ނަން ނޯޓު ކުރާނީ. ނަން ނޯޓު ކޮށްފަ އިޢުތިކާފަށް އިންނަނީ. މިހާރުވެސް މަސްޖިދުއް ނަބަވީ ތަންތާނގަ އިޢުތިކާފަށް އިންނަ މީހުން މިހާރުވެސް ޖެހޭ ނަން ނޯޓު ކުރަން. މިހާރުވެސް ޖެހޭ ނަން ނޯޓު ކުރަން މަސްޖިދުއް ނަބަވީގެ އިޢުތިކާފަށް ތިބޭ މީހުން. އެހެންނަމަވެސް މަސްޖިދުލް ޙަރާމުގަ އިޢުތިކާފަށް ތިބޭ މީހުން ނަން ނޯޓު ކުރާކަށް ނުޖެހޭ. އެއަށްވުރެ މާ ގިނަ އެތާނގަ. ނަން ނޯޓު ކުރިޔަސް ބޮއްސުން ލައިގެން ދާނެ އެތާނގަ. އެމަ އެތާނގަ އެގޮތަކަށް ނަން ނޯޓެއް ނުކުރޭ. ދެން އެއްވެސް ޚައިމާއެއްވެސް ނުޖަހާ، ޓެންޓެއްވެސް ނުޖަހާ އެތަންތާނގަ. އެއީ ޓެންޓު ޖަހަން ވެއްޖެ މުޅި މިސްކިތުގަ ޖަހަން ޖެހޭނެ އެތާނގަ. އެވަރަށް މީހުން ތިބޭނެ އިޢުތިކާފަށް. އެހެންވެ އެތަންތާނގަ ޓެންޓެއް ނުޖަހާ. ދެން އެމީހަކު އެ އޮންނަ ތަނެއްގަ ނިދުން ވެސް އޮންނާނެ. ކޮންމެއަކަސް އިޢުތިކާފަށް މިސްކިތުގަ އިންނައިރު މުހިއްމު ބޭނުމެއް ޖެހިގެން މެނުވީ މިސްކިތުން ނިކުމެގެން ނުވާނެ. އެއީ މިސާލަކަށް ޤަޟާ ޙާޖާ ކުރުމަށް ނުވަތަ ފެންވެރުމަށް ނުވަތަ ކާއެއްޗިހި ހާރު ކެއުމަށާ، ރޯދަ ވީއްލުމަށާ. މިހާރު ދެން މިސްކިތްތަކުގަ ހުންނަނީ އިންތިޒާމު ވެސް ހަދާފަ. ހާރު ކެއުމާ ރޯދަ ވީއްލުން ހުންނަނީ މިސްކިތްތަކުގަ ހަދާފަ އިންތިޒާމު. ދެން އެހެންވީމަ ހަމައެކަނި އޭނައަށް ނިކުންނަން މި ޖެހެނީ ފާހާނަ ކުރަން ނުވަތަ ޤަޟާ ޙާޖާ ކުރަން. މިބުނީ ފެންވަރަން. މިކަހަލަ ކަންތައްތަކުގަ ނިކުންނަން ޖެހެނީ. ބައެއް މިސްކިތްތަކުގަ ހުރޭ އެ ނިޒާމު ވެސް ހަދާފަ. މިސާލަކަށް މަސްޖިދުއް ނަބަވީގަ ހުންނާނެ އެ ފާހާނަތަކު ތެރޭގަ ފެން ވެސް ވެރެން ހުންނާނެ. އެއީ ފެންޑާ ތެރޭގަ އޮންނާނެ ފާހާނަތައް މަސްޖިދުއް ނަބަވީގަ. އަދި މަސްޖިދުލް ޙަރާމުގަ ވެސް ހުންނާނެ ފެން ވެރެން ފާހާނަތަކުގަ. މިހާރު ރޯދަ ވީއްލުމާ ހާރު ކެއުމުގެ ނިޒާމު ވެސް ހުންނަނީ މިސްކިތްތަކުގަ ހަމަޖެހިފަ. އެމަ މިހާރު ކޮންމެހެން ނިކުންނާކަށް ނުވެސް ޖެހޭ މިސްކިތަކުން. އެއީ އިޢުތިކާފަކީ. އިޢުތިކާފަކީ، ދެން މިސާލަކަށް ބައެއް ފޮތްތަކުގަ ލިޔެފަ އޮންނަނީ ހިނދުކޮޅެއް ވެސް އިޢުތިކާފަކަށް ފުދޭނެއޭ. ހިނދުކޮޅެއް ނުފުދޭނެ އިޢުތިކާފަކަށް. އެހެން ނޫނީ އިޢުތިކާފް މިހެން މިސްކިތުގަ ތިބުމަށް ވެސް އިޢުތިކާފު ކިޔަންވީ. އެކަމަކު އެއްވެސް މީހަކު އިޢުތިކާފެކޭ ކިޔާފައެއް ނެތް މިހެން ތިބޭ ތިބުމަކަށް މިސްކިތަކު. އިޢުތިކާފުގެ މަދުމިނީ އެއްދުވަސް. އޭގެ ދަލީލަކީ، ޢުމަރުގެފާނުގެ ރިވާޔަތެއް، ޢުމަރުގެފާނު ވިދާޅުވަނީ، ﷲ ގެ ރަސޫލާއޭ، ތިމަންކަލޭގެފާނު ޖާހިލިއްޔަ ޒަމާނުގަ، އެބަހީ އިސްލާމުގެ ކުރީގަ، ނަދުރެއް ބުނެފަ ވެއްޖެ މަސްޖިދުލް ޙަރާމުގަ އިޢުތިކާފު ކުރުމަށް. ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވަނީ، "أوف بنذرك"، ކަލޭގެފާނުގެ ނަދުރު ފުއްދާށޭ. އެއްދުވަހު އިޢުތިކާފަށް ހުރުމަށް އެކަލޭގެފާނު ވަނީ ނަދުރެއް ބުނެފަ. ޙަދީޘްފުޅު ކުރައްވަނީ ނަދުރު ފުއްދާށޭ. އެކަލޭގެފާނު ނަފީއެއް ނުކުރެއްވި. އެހެންވީމަ އެއްދުވަސް ޢިލްމުވެރިން ވިދާޅުވަނީ އެންމެ މަދުމިނީ އެއްދުވަހެއް. ދެން އެންމެ މުސްތަޙައްބުވެގެން ވަނީ އެއީ 10 ދުވަސް. 10 ދުވަސް. އެއީ ރަމަޟާން މަހުގެ 20 ވަނަ ދުވަހުގެ އަސުރު ނަމާދު ކޮށްގެން މިސްކިތަށް ވަންނާނެ. އަސުރު ނަމާދު ކޮށްގެން މިސްކިތަށް ވަން އެއީ އެންމެ ރަނގަޅު ގޮތަކީ. ދެން ބައެއް ޢިލްމުވެރިން އެބަހުރި ވިދާޅުވެފަ މަޣްރިބް ނަމާދު ކޮށްގެންނޭ، ބައެއް ޢިލްމުވެރިން އެބަހުރި ވިދާޅުވެފަ ފަތިސް ނަމާދު ކޮށްގެންނޭ. ކޮންމެއަކަސް ޢިލްމުވެރިން ވިދާޅުވަނީ އެންމެ ރަނގަޅު ގޮތަކީ އެއީ އަސުރު ނަމާދު ކޮށްގެން މިސްކިތަށް ވަނުމޭ. باب الاعتكاف وقيام رمضان. عن أبي هريرة رضي الله تعالى عنه أن رسول الله صلى الله عليه وسلم قال: من قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. متفق عليه. މާތް ﷲ ރުއްސުން ލެއްވި އަބޫ ހުރައިރާގެ ކިބައިން ރިވާޔަތްވެގެން ވަނީ އެކަލޭގެފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވިއޭ، ރަމަޟާން މަހުގަ އީމާންކަމާ އެކު އަދި ސަވާބަށް އެދޭ ޙާލުގަ ޤިޔާމު ކޮށްފި މީހާ ދަންނާށޭ. ރަމަޟާން މަހުގެ ރޭގަނޑު ޤިޔާމު ކޮށްފި މީހާ ދަންނާށޭ. غفر له ما تقدم من ذنبه، އޭނަގެ އިސްވެދިޔަ ފާފަތައް ފުހެވިގެން ދާނެ. އެބަހީ ކުދި ފާފަތައް. އިސްވެދިޔަ ފާފަތައް ފުހެވިގެން ދާނެ ރަމަޟާން މަހު ޤިޔާމު ކޮށްފިއްޔާ. އެބަހީ ރަމަޟާން މަސް އެއްކޮށް. ރަމަޟާން މަސް އެއްކޮށް އޭނަ ރޭގަނޑު ޤިޔާމު ކޮށްފިއްޔާ، އެބަހީ ތަރާވީޙު ނަމާދު. މިހާރު ބުނާނަމަ ތަރާވީޙު ނަމާދު ކޮށްފިއްޔާ އަދި އީމާންކަމާ އެކު، އެބަހީ އީމާންވެ ހުރެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަދި ސަވާބަށް އެދޭ ޙާލު، އެބަހީ އިޚްލާޞްތެރިކަމާ އެކު. އިޚްލާޞްތެރިކަން ހުރެ އެކަން ކޮށްފިއްޔާ އޭނަގެ އިސްވެދިޔަ ހުރިހާ ކުދި ފާފަތަކެއް ފުހެވިގެން ދާނެ. ކުރިން ވެސް ދެންނެވުނު ފަދައިން މިގޮތަށް ފާފަތައް ފުހެވިގެން ދޭ ރިވާޔަތްތަކުގަ ބަޔާންވެގެން އެ ވަނީ އެއީ ކުދި ފާފަތައް. އެ ބޮޑެތި ފާފަތައް ފުހެވިގެން ދާނީ ތައުބާވީމަ. ތައުބާޔާ އެކުގަ ބޮޑެތި ފާފަތައް ފުހެވިގެން ދާނެ. عن عائشة رضي الله تعالى عنها قالت، ބޮޑެތި ފާފަތަކުގެ އިތުރަށް އިންސާނާ ހާދަ ފާފައެއް ކުރޭ ރެޔާ ދުވާލު، އެނގޭތަ؟ ހާދަ ފާފައެއް ކުރޭ. ލޮލުން ފާފަތައް ކުރެވޭ، ކަންފަތުން ފާފަތައް ކުރެވޭ، އަތުން ފައިން ފާފަތައް ކުރެވޭ، ދުލުން ފާފަތައް ކުރެވޭ، ބައިވަރު ފާފަތައް. އެތައް ހާސް ފާފައެއް އޮންނާނެ އޭނަ ކުރެވިފަ ދުވާލަކު އިންސާނާއަށް. އެ ކުދި ފާފަތައް ފުހެވިގެން އެބަ ދޭ ރަމަޟާން މަހުގެ ޤިޔާމް އީމާންކަމާ އަދި ސަވާބަށް އެދޭ ޙާލުގަ އޭނާ ކޮށްފިއްޔާ އެ ފާފަތައް ފުހެވިގެން އެބަ ދޭ. عن عائشة رضي الله تعالى عنها قالت: كان رسول الله صلى الله عليه وسلم إذا دخل العشر، أي العشر الأخيرة من رمضان، شد مئزره وأحيا ليله وأيقظ أهله. متفق عليه. މާތް ﷲ ރުއްސުން ލެއްވި ޢާއިޝަތުގެފާނު ކިބައިން ރިވާޔަތްވެގެން ވަނީ އެކަމަނާ ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ފަހު ދިހައެއް ވަންނަ ހިނދު، ރަމަޟާން މަހުގެ ފަހު ދިހައަކަށް އަޅާ ހިނދުގަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އިޒާރު ކޮޅު ވަރުގަދަޔަށް ބަނދެލައްވައޭ. އިޒާރު މިކިޔަނީ ތިރިގަންނަ އެއްޗަށް. وأحيا ليله، އަދި މުޅި ރޭ އެއްކޮށް އިޙްޔާ ކުރައްވައޭ. وأيقظ أهله، އަދި އަހުލުވެރިން ހޭލައްވައޭ. ފަހު ދިހައެއް ވަންނަ ހިނދުގަ، ރޭގަނޑުގެ ފަހު، ރަމަޟާން މަހުގެ ފަހު ދިހައަކަށް އަޅާ ހިނދުގަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އިޒާރު ބަނދެލައްވައޭ. އޭގެ މުރާދަކީ އަޅުކަމަށް ރަނގަޅަށް ތައްޔާރުވެލައްވައޭ. وأحيا ليله، އަދި ރޭގަނޑު އެއްކޮށް އިޙްޔާ ކުރައްވައޭ. އަޞްޙާބުބޭކަލުން ވިދާޅުވަނީ، ރޭގަނޑު އެކަލޭގެފާނު ދަމު ނަމާދު ކުރައްވަނީ ހާރު ކެއުމާ ހަމަޔަށް. އެ ފައްޓަވާ ގޮތަށް އެކަލޭގެފާނު ހާރު ކެއުމާ ހަމަޔަށް އެ ޤިޔާމު ކުރައްވައޭ. އެއީ ބައެއް އަޞްޙާބުބޭކަލުން ވިދާޅުވެފަ ހުރި ތިމަންނަމެން ބައެއް ރޭރޭ އެކަލޭގެފާނު ކައިރީގަ އެބަ ޖައްސަމު ނަމާދަށް. ހިތަށް އަރައޭ ނުޖެއްސުނު ނަމައޭ. ދިގުކަމުން ޤިޔާމު. އެކަލޭގެފާނުގެ ޤިޔާމު ދިގުކަމުން ޤިޔާމުލް ލައިލު މި ކިޔަނީ ވެސް އެ ނަމާދަށް. އެއީ ރޭގަނޑުގެ ޤިޔާމު. ޤިޔާމުގެ މާނައަކީ ކޮޅަށް ހުރުން. ކޮޅަށް ގިނަ ވަގުތު ހުރެވޭނީ ޤިރާއަތް ދިގު ކުރީމަ. މިހާރު އަޅުގަނޑުމެން މިތަންތާނގަ މި ކުރާ ތަރާވީޙު ނަމާދުގެ އެއްވެސް މަޤްޞަދެއް ނެތް އެއަކު. ހަމަ ކޮންމެ ރަކުޢަތެއް، ދެވަނަ ރަކުޢަތެއް ޤުލް ހުވައްލާހު އަޙަދު. ހަމަ އެހާ ހަލުވިކޮށް އަނެއްކާ މީހަކަށް ތަސްބީޙައެއްވެސް ކިޔަނީއެއްނު. އެހާ ހަލުވިކޮށް ހީވަނީ ރަސްމެއް އަދާ ކުރެވޭހެން. އެގޮތަށް މިދަނީ. އެހެންނު ރޭގަނޑުގެ ޤިޔާމުގެ މަޤްޞަދަކީ އެއީ ޤުރުއާން ދިގުކޮށް ކިޔެވުން. އެ ނަމާދަށް އެބަހުރި ޤުރުއާނޭ ވެސް ކިޔެފަ. وقرآن الفجر. ޤުރުއާނޭ އެބަހުރި ކިޔެފަ. އެ ނަމާދަށް ހަމައެކަނި ޤުރުއާނެއް. އެ ނަމާދަކީ ޤުރުއާނެއް. އެބަހީ ދިގުކޮށް ކިޔަންޖެހޭ ނަމާދެއް. އެއީ އެހެން ތަންތާނގަސް ބައެއް މިހާރު އިސްލާމީ ބައެއް ޤައުމުތަކުގަ ރޯދަމަހަށް ކޮންމެ މިސްކިތަކަށް ވެސް ލިބޭތޯ ބަލާނެ ޙާފިޡެއް، ޤުރުއާން ޙާފިޡެއް. އެއީ ހަތިމު ކުރުމަށްޓަކާ. ރޯދަމަހުގަ ހަތިމު ކުރުމަށްޓަކާ ޙާފިޡެއް ލިބޭތޯ ބަލާނެ. ދެން އަދި ނުލިބެއްޖިއްޔާ އެބަހުރި ބަލާގެން ކިޔެވުން ވެސް ހުއްދަ ކުރައްވާފަ އެބައޮތް އަނެއް ތަރާވީޙު ނަމާދުގަ. އެއީ ޢާއިޝަތުގެފާނު ކިބައިން ރިވާޔަތްވަނީ އެކަމަނާގެ ޣުލާމެއް. އިމާމަކަށް ބަހައްޓަވަނީ އެކަލޭގެފާނު ޤުރުއާން ވިދާޅުވަނީ ބަލައިގެން. އެ އަންހެން ބޭކަނބަލުންނަށް ތަރާވީޙް ކޮށްދިނުމަށްޓަކާ އެ ބަހައްޓަވާ ޣުލާމް އޭނަ ބަލައިގެން ކިޔަވަނީ. އެއީ ހިތުދަސް ނޫންވީމަ، ޤުރުއާން އެއްކޮށް ހިތުދަސް ނޫންވީމަ. ދެން ކޮންމެއަކަސް ޤިޔާމުއްލައިލުގެ މަޤްޞަދަކީ ދިގުކޮށް ކިޔެވުން. ޤުރުއާން ހިތުދަސް ނުވެއްޖެކާ ދިގުކޮށް ނެތް ކިޔެވޭކަށް، ހިތަކުން ނޭނގެ. އެހެން ވެއްޖެ ބަލައިގެން ކިޔެވުން އޮތީ ހުއްދަ ލިބިފަ. އެހެންމަ ދަމު ނަމާދު އެއީ ނުވަތަ ޤިޔާމުއްލައިލް ނުވަތަ މިހާރު ކިޔޭ ގޮތުގަ ނަމަ އެ ތަރާވީޙް ނަމާދު އެއީ މިގޮތަކަށް ނޫން ހަގީގަތުގައި ކުރަން ޖެހޭނީ. މި ކުރެވޭ ގޮތަކަށް ނޫން، ކުރުކުރުކޮށް. އަލްހާކުމުއްތަކާސުރު ކޮންމެ ރެއަކު، ކޮންމެ ރެއަކު، ކޮންމެ ރެއަކު އަލްހާކުމުއްތަކާސުރު. އެހެނެއް އެއްވެސް ތަނަކު އަދި އަޅުގަނޑުމެން ނުދެކެމު ދިވެހިރާއްޖެ ފިޔަވާ އެގޮތަށް ކަންތައް ކުރާ ތަނެއް. އެއްވެސް ގައުމަކުން ނުދެކެމު. އިސްލާމީ. ހަމަ އެހެން ތަންތާވެސް ކުރަނީ އެނގޭ މިންވަރަކަށްވެސް ޤުރުއާން، މިސާލަކަށް ފަސް ފޮތް އެނގޭ މީހުން އެ ފަސް ފޮތުން ތަރާވީޙް ކުރާނެ. ފަސް ފޮތް އެނގޭ މީހުން. މިސާލަކަށް ހިތުން ކިޔަވަން ބޭނުން ވެއްޖެއްޔާ ފަސް ފޮތް ހިތުދަސް މީހުން ފަސް ފޮތުން. މިސާލަކަށް ކޮންމެ ރެޔަކު މިސާލަކަށް ބައި ފޮތް. ބައެއް ތަންތާން ކުރާނެ ބައި ފޮތްވެސް. އެއީ ރޯދަމަސް ނިމެން ވާއިރަށް 15 ފޮތް ކިޔޭނެ. އެކަމަކު ގިނަ ތަންތާނގަ މި ކިޔަން ރެޔަކު ފޮތެއް. އޭރުން ރަމްޟާން މަސް ނިމޭ އިރުގަ ހަތިމު ކުރެވޭނެ. ވަރަށް ގިނަ މިސްކިތްތަކުގަ މަސައްކަތް ކުރާނެ ހަތިމު ކުރެވޭތޯ ރަމްޟާން މަސް ނިމޭ އިރު. އެއީ ރަމްޟާން މަހާ ޤުރުއާނާ ހުރި ގުޅުމުގެ ސަބަބުން. އެއީ ކުރީގެ އިމާމުން، ޢިލްމުވެރި އިމާމުވެރި ބޭކަލުން، އެބޭކަލުން ރޯދަމަސް އަންނަ އިރުގަ އެބޭކަލުން ދަރުސް ދިނުން ހުއްޓާލައްވާ، ދަރުސް ދެއްވުން ހުއްޓާލައްވާ. އެއީ ކީއްކުރަން؟ ޤުރުއާނަށް ހުސްވުމަށްޓަކާ، ޤުރުއާން ކިޔެވުމަށް. ބައެއް ބޭކަލުން ދުވާލަކު ހަތިމެއް ކުރައްވާ، އިމާމް ޝާފިޢީ ދުވާލަކު ހަތިމެއް ކުރައްވާ ބޭކަލުން. ރަމްޟާން މަހު ދުވާލަކު ހަތިމެއް. އަޞްޙާބު ބޭކަލުންގެ ތެރޭ އެތައް ބޭކަލަކު ތިއްބަވާ ރަމްޟާން މަހުގެ ކޮންމެ ދުވަހަކު ހަތިމެއް ކުރައްވާ ބޭކަލުން. އެއީ ރަމްޟާން މަހުގެ ޤުރުއާން، ރަމްޟާން މަހަކީ ޤުރުއާނަށް ގުޅުން ހުރި މައްސަރެއް ކަމުގަ ވާތީވެ، އެއީ ޖިބްރީލް ޢަލައިހިއްސަލާމް ވެސް ކޮންމެ ރަމްޟާން މަހަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގަނެ އެކަލޭގެފާނަށް ޤުރުއާން މުރާޖާ ކޮށްދެއްވުމަށްޓަކާ. ޤުރުއާން މުރާޖާ ކޮށްދެއްވުމަށްޓަކާ. ސަބަބަކީ އެކަލޭގެފާނަކީ ބަލައިގެން ކިޔަވާ ވިދާޅުވަން އެނގިލައްވާ ބޭކަލެއް ނޫން އެއީކީ. އެހެންވެ ޖިބްރީލް ޢަލައިހިއްސަލާމް ކޮންމެ ރަމްޟާން މަހަކު ޤުރުއާން މުރާޖާ ކޮށްދެއްވުމަށްޓަކާ ވަޑައިގަންނަވާ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކޮންމެ ރަމްޟާން މަހަކު. އެމަ ރަމްޟާން މަހަކީ އެ ޤުރުއާނާ ވަރަށް ގުޅުން ހުރި މައްސަރެއް. ތަރާވީޙް ނަމާދަކީ އެ ޤުރުއާން ދިގުކޮށް ކިޔަވަން ޖެހޭ ނަމާދެއް ހަގީގަތުގަ. ބަލައިގެން ނަމަވެސް، އަޅުގަނޑުމެން މި ކުރާ ގޮތަކަށް ނޫން އެހެން ތަންތާނގެ ތަރާވީޙް ނަމާދު ކުރަނީކީއެއް. އެއީ ތަރާވީޙުގެ މުރާދަކީ ހަމައެކަނި ހަރަކާތްތަކެއް ކޮށްލުމެއް ނޫން. ހަރަކާތްތަކެއް ކޮށްލުމެއް ނޫން. އޭގެ މުރާދަކީ ދިގުކޮށް ޤިޔާމު ކުރުން. ދިގުކޮށް ޤިޔާމު ކުރުން. އެމަ އެގޮތަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ ކުރެވޭތޯ ކޮންމެސް ޤުރުއާން ކޮންމެސް މިންވަރަކަށް. މިހާރު މި ރަށުގައިވެސް އެބަ ތިބި ވަރަށް ގިނަ ޤުރުއާން ދަންނަ ކުދިން. 15 ފޮތުން، 16 ފޮތުން، 18 ފޮތުން ދަންނަ ކުދިން އެބަ ތިބި ކަންނޭނގެ މި ރަށުގަވެސް ބައެއް ކުދިން. ކޮންމެއަކަސް އެގޮތަށް ޤުރުއާން ގިނައިން ދަންނަ ކުދިން ލައްވާ ތަރާވީޙް ކުރެވިދާނެ. ރެޔަކު ބައި ފޮތް ނަމަވެސް ކިޔެވިދާނެ. އޭރުން ތަރާވީޙުގެ މަޤްޞަދު ޙާޞިލުވާނެ. އެއީ މިގޮތަށް ކޮންމެ ރެޔަކު އަލްހާކުމުއްތަކާސުރުން ފަށައިގެން ކޮންމެ ދެވަނަ ރަކުޢަތެއް ޤުލް ހުވައްލާހު އަޙަދު، ކޮންމެ ދެ ރަކުޢަތެއް، ދެވަނަ ރަކުޢަތެއް ޤުލް ހުވައްލާހު އަޙަދު. އެއަކުން ތަރާވީޙުގެ މަޤްޞަދެއް ޙާޞިލެއް ނުވޭ އަސްލު. وأيقظ أهله، އަދި އެކަލޭގެފާނުގެ އަހުލުވެރިން ހޭލައްވައޭ. އަޅުކަން ކުރުމަށްޓަކާ، ރޭގަނޑު އަޅުކަން ކުރުމަށްޓަކާ ގޭތެރޭގެ އަހުލުވެރިން ހޭލައްވައޭ. ހޭލައްވަން ޖެހޭނެ. ރޭގަނޑުގެ ކޮންމެ ބޭފުޅަކުވެސް މަސައްކަތް ކުރަން ޖެހޭ ރަމްޟާން މަހުގެ ފަހު ދިހައެއްގަ ގޭގެ އަހުލުވެރިން ވެސް ނެގޭ، ދަރިންނާ އަނބިދަރިން، މަންމަޔާ ބައްޕަޔާ ނެގޭތޯ، އަޅުކަން ކުރުމަށްޓަކާ، ރޭގަނޑުގެ އަޅުކަން ކުރުމަށްޓަކާ. وعنها رضي الله تعالى عنها قالت: كان النبي صلى الله عليه وسلم إذا أراد أن يعتكف صلى الفجر ثم دخل معتكفه. متفق عليه. އަދިވެސް މާތް ﷲ ރުއްސުންލެއްވި ޢާއިޝަތުގެފާނުގެ ކިބައިން ރިވާވެގެން ވަނީ އެކަމަނާ ވިދާޅުވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އިޢުތިކާފު ކުރައްވަން އެދިވަޑައިގަންނަވާ ހިނދުގަ ފަތިސް ނަމާދު ކުރައްވާ ދެން އެކަލޭގެފާނުގެ މުޢުތަކަފަށް ވެދެވަޑައިގަންނަވާ. މުޢުތަކަފް މި ކިޔަނީ އެ ޓެންޓު. އެއީ 20 ވަނަ ދުވަހުގެ ފަތިސް ނަމާދުގެ ފަހުން. 21 ވަނަ ދުވަހެއް ނޫން، 20 ވަނަ ދުވަހުގެ ފަތިސް ނަމާދުގެ ފަހުން. މިހާރު ކުރިން ވެސް ބުނެވުނު ފަދައިން ތިން ގޮތަކަށް އެ އަސުރު ނަމާދު ފަހުން ނުވަތަ މަޣްރިބް ނަމާދުގެ ފަހުން ނުވަތަ ފަތިސް ނަމާދުގެ ފަހުން. ދެން ފަތިސް ނަމާދުގެ ފަހުން ވަނަސް މައްސަލައެއް ނެތް. މި ރިވާޔަތުގަ މިއޮތީ ކަލޭފާނު ފަތިސް ނަމާދުގެ ފަހުން ވެދެވަޑައިގަންނަވާ ކަމަށް. އެކަމަކު އެއީ 20 ވަނަ ދުވަސް ކަމުގަ ވާން ޖެހޭނެ، 21 ވަނަ ދުވަހެއް ނޫން، 20 ވަނަ ދުވަސް. وعنها أن النبي صلى الله عليه وسلم كان يعتكف العشر الأواخر من رمضان حتى توفاه الله عز وجل، ثم اعتكف أزواجه من بعده. متفق عليه. އަދިވެސް އެކަމަނާ ކިބައިން ރިވާވެގެން ވަނީ އެކަމަނާ ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ރަމަޟާން މަހުގެ ފަހު ދިހައެއްގަ އިޢުތިކާފު ކުރައްވައޭ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނުގެ މަރު ގަންނަވައިފުމަށް ދާންދެން. އަވަހާރަވެވަޑައިގެންފުމަށް ދާންދެން، އެކަލޭގެފާނު ރަމަޟާން މަހުގެ ފަހު ދިހައެއްގަ އިޢުތިކާފް ކުރައްވައޭ. ثم اعتكف أزواجه من بعده، ދެން އެކަލޭގެފާނު އަނބިކަނބަލުން އެކަލޭގެފާނަށް ފަހުގަ އިޢުތިކާފް ކުރެއްވިއޭ. އަންހެނުންނަށް އިޢުތިކާފް ކުރެވޭނެ. އަންހެނުންނަށްވެސް އިޢުތިކާފް ކުރެވޭނެ އެފަދަ ނިޒާމެއް ހަމަޖެހިފަ ވަންޏާ މިސްކިތުގަ. ދެން ބައެއް ބޭކަލުން އެބަހުރި ވިދާޅުވެފަ އެމީހުންނަށް ގޭގަވެސް އިނދެވިދާނެ އިޢުތިކާފް. ބައެއް ބޭކަލުން. އެކަމަކު އެގޮތް ރާޖިޙެއް ނޫން އެގޮތަށް. ރާޖިޙު ވަނީ މިސްކިތުގަ ހަމަ އިންނަން ޖެހޭ. އެއީ ބައެއް ޢިލްމުވެރިން ޝަރުޠުކޮށްފަ އެބަހުރި އިޢުތިކާފަށް އިންނަ ކަމުގަ ވަންޏާ އެ މިސްކިތަކީ ޖާމިޢު މިސްކިތަކަށް ވާން ޖެހޭނެ. އެއީ ބަހީ ފަސް ވަގުތު ނަމާދު ކުރެވޭ މިސްކިތަކަށް ވާން ޖެހޭނެ ޖަމާޢަތުގަ. އަންހެނުން ވެސް އެގޮތަށް މިސްކިތުގަ އިޢުތިކާފަށް އިންނަންޏާ އިންނަން ޖެހޭނީ. އެގޮތަށް އެގޮތް ރާޖިޙުވެގެން ވަނީ. وعنها قالت: إن كان رسول الله صلى الله عليه وسلم ليدخل علي رأسه وهو في المسجد فأرجله، وكان لا يدخل البيت إلا لحاجة إذا كان معتكفا. متفق عليه. އަދިވެސް އެކަމަނާގެ އަރިހުން ރިވާޔަތްވެގެން މިވަނީ ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ތިމަން ކަމަނާގެ އަރިހަށް އެކަލޭގެފާނުގެ ބޯ ލައްވައޭ. އެބަހީ ފަރުދާގެ ދަށުން މިހެން ބޯ ވައްދަވައިލައްވައޭ ތިމަން ކަމަނާ. އެކަމަނާ މި އިންނަނީ ކޮޓަރިކޮޅުގަ. މިހާރު މަސްޖިދު ނަބަވީގެ މި އެއްފަރާތުގަ މިހިރީ ކޮޓަރިކޮޅުތައް. ދެން މިއޮތީ މިސްކިތް އަނެއް ފަރާތު. ދެން އެކަލޭގެފާނު މިސްކިތުގަ އިންނަވާފަ ފަރުދާގެ ދަށުން ފަރުދާ މިހެން ކަޝްފު ކުޑަކޮށް ކޮށްލާފަ އެކަލޭގެފާނު ބޯ ވައްދާލައްވައޭ ފަރުދާގެ ތެރެއަށް. އެބަހީ ކޮޓަރިކޮޅުގެ ތެރެއަށް. ދެން އެކަމަނާ މި ވިދާޅުވަނީ فأرجله، ދެން ތިމަން ކަމަނާ އެކަލޭގެފާނުގެ ބޮލުގަ ފުނާ އަޅުއްވާދެއްވަމޭ. އެއީ ފުނާ އަޅުއްވާލައްވަން ވެގެން މި ވައްދަވާލައްވަނީ ބޯ. އެވަރަކުން އެ އިޢުތިކާފެއް ބާޠިލެއް ނުވާނެ. އެގޮތަށް އެއީ ބޭނުމެއްގަ. ދެން މި ވިދާޅުވަނީ وكان لا يدخل البيت إلا لحاجة إذا كان معتكفا. ދެން އެކަލޭގެފާނު އިޢުތިކާފުގަ އިންނަވާ ހިނދުގަ މުހިއްމު ބޭނުމެއް ޖެހިގެން މެނުވީ ކޮޓަރިކޮޅަކަށް ވެދެވަޑައި ނުގަންނަވައޭ. އަދި އިޢުތިކާފަށް އިންނައިރު ޖަނާޒާއަށް ތަބާވުން ވެސް ވަނީ މަނާ ކުރައްވާފަ. ޖަނާޒާ މިސްކިތުގަ ކުރަންޏާ ކުރެވޭނީ ކަށުނަމާދު މި ބުނީ. ކަށުނަމާދު ކުރެވޭނީ މިސްކިތުގަ ކުރަންޏާ، އަދި މައްޔިތާޔާ އެކުގަ ޖަނާޒާއަށް ތަބާވެގެން ގަބުރުސްތާނަށް ދިޔުން މަނާ. އިޢުތިކާފަށް އިން މީހާ އެ ކަމަކަށްޓަކާ ނުނިކުމެވޭނެ މިސްކިތަކުން. ނިކުމެވޭނީ ބުނާހެން ކެއުމަށްޓަކާ ނުވަތަ ބުއިމަށްޓަކާ، ހާރު ކެއުމަށް ނުވަތަ ރޯދަ ވީއްލުމަށް، ދެން ފެންވަރާ ޠާހިރުވުމަށް، ޤަޟާ ޙާޖާ ކުރުމަށް. މިކަހަލަ ކަންތައްތަކަށްޓަކާ ނިކުމެވޭނީ. މިބުނީ އެހެން ގެޔަށް ދެވޭނީ. އެހެން ނޫނީ އޭނާ ހުރިހާ ވަގުތެއް ހޭދަކުރަން ޖެހެނީ މިސްކިތުގަ އެ އިޢުތިކާފަށް އިންނައިރު. މިހާރު ދިވެހިރާއްޖޭގަ މީ ވަރަށް އާ ކަމެއް. އެކަމަކު މިހާރު ބައެއް ހިސާބުތަކުގަ ފަށާފި އިޢުތިކާފް. މިފަހަރު އައްޑުއަތޮޅު ހިތަދޫގަ އިޢުތިކާފަށް ތިބި ބައިވަރު ކުދިން. ހިތަދޫގަ މިސްކިތުގަ އިޢުތިކާފަށް ތިބި ވަރަށް ގިނަ ކުދިން. މިފަހަރު އައްޑުއަތޮޅު ހިތަދޫ އަޅުގަނޑުމެން ދިޔަ މިފަހަރު ރޯދަމަހު ހިތަދުއަށް. ހިތަދޫގަ ވަރަށް ގިނަ ކުދިން. ދެން އަސްލު އަޅުގަނޑުމެން ވެސް ފަށަންވީ ވަރަށް ސަވާބު ހުރި ކަމެއް އެއީ. ވަރަށް ސަވާބު ހުރި ކަމެއް އެއީ. އެންމެ ދުވަހަކު ﷲ އަށްޓަކާ އިޢުތިކާފް ކުރިޔަސް އޭނަޔާ ނަރަކަޔާ ދޭތެރޭގަ ބޮޑު ވަޅުގަނޑެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވަވާނެ. އެ ވަޅުގަނޑުގެ އެއްތުންފަތުން އަނެއް ތުންފަތުގެ ދުރުމިނަކީ މަޣްރިބާ މަޝްރިޤާ ހެދި ދުރުމިން. މިހެން ދެފަރާތް. މަޝްރިޤާ މަޣްރިބާ ހެދި ދުރުމިން. އެހާ ސަވާބު ހުރި ކަމެއް އެއީ އިޢުތިކާފަށް އިނުމަކީ. ހަމަ އިޢުތިކާފް ދިރުވަންވީ އެކަހަލަ އަޅުކަންތައްތައް ދިރުވަންވީ. އެ ބޮޑު އަޅުކަމެއް. ވަރަށް ބޮޑު އަޅުކަމެއް އެއީ އިޢުތިކާފް ކުރުމަކީ. وعنها قالت، އަދިވެސް އެކަމަނާ ކިބައިން ރިވާޔަތްވެގެން ވަނީ ވިދާޅުވަނީ، السنة على المعتكف ألا يعود مريضا ولا يشهد جنازة ولا يمس امرأة ولا يباشرها ولا يخرج لحاجة إلا لما لا بد له منه، ولا اعتكاف إلا بصوم، ولا اعتكاف إلا في مسجد جامع. ޢާއިޝަތުގެފާނު ވިދާޅުވަނީ، އިޢުތިކާފް ކުރާ މީހާޔަށް ސުންނަތްވެގެންވާ ގޮތަކީ، ألا، ސުންނަތްވެގެންވާ އެ ބުނަނީ ކުރަންޖެހޭ ގޮތަކީ. މިތާނގަ ސުންނަތްވެގެންވާ ގޮތަކީ މުސްތަޙައްބުވެގެންވާ ގޮތަކީއެއް ނޫން. އޭނަޔަށް އެ ކަންތައް ކުރަންޖެހޭ ގޮތަކީ. އެބަހީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކަނޑައަޅުއްވާފައިވާ ގޮތަކީ. އިޢުތިކާފް ކުރާ މީހާޔަށް ސުންނަތްވެގެންވާ ގޮތަކީ ألا يعود مريضا، ބަލި މީހަކަށް ޒިޔާރަތްވެސް ނުކުރުން. ބަލި މީހަކަށް ޒިޔާރަތްކޮށްގެން ނުވާނެ. ولا يشهد جنازة، ޖަނާޒާއަކަށް ހާޒިރުވެގެން ނުވާނެ. އެބަހީ ކަށުނަމާދަކަށް، އެ މިސްކިތުގަ ކަށުނަމާދު ކުރެވެންޏާ ކަށުނަމާދުގަ ބައިވެރިވެވޭނެ. ޖަނާޒާ މީހަކު މަރުވީ އެތަނަކަށް ނުދެވޭނެ، އޭނަ ވަޅުލާކަށް ނުދެވޭނެ، އެ މީހުންނާ އެއްކޮށް. ولا يمس امرأة، އަދި އަނބިމީހާ ގައިގަ ބީހޭ ކަންތައް ކޮށްގެން ނުވާނެ. ولا يباشرها، ގައިގޯޅިވެ އުޅެގެން ނުވާނެ. ولا يخرج لحاجة إلا لما لا بد له منه، އަދި މިސްކިތުން ނިކުމެގެން ނުވާނެ އޭނަޔަށް ކޮންމެހެން ނިކުންނަން ޖެހިއްޖެ ކަމެއްގަ މެނުވީ. ولا اعتكاف إلا بصوم، ރޯދަޔަކާ އެކުގަ މެނުވީ އިޢުތިކާފެއް ނުވެޔޭ. ولا اعتكاف إلا في مسجد جامع، އަދި ޖާމިޢު މިސްކިތަކު މެނުވީ އިޢުތިކާފެއް ނުވެޔޭ. ރޯދަޔާ އެކު މެނުވީ އިޢުތިކާފެއް ނުވެޔޭ. އޭގެ މުރާދަކީ ރޯދަމަހު މެނުވީ އިޢުތިކާފެއް ނުވެޔޭ. އެއީ މަޝްހޫރު ގޮތަކީ. އެބަހީ މި ޝަރުޢު ކުރެވިގެންވާ މި އިޢުތިކާފް، އެއީ 10 ދުވަހުގެ މި އިޢުތިކާފް، އެއީ ރަމަޟާން މަހުގެ ޚާއްޞަ ކަމެއް އަސްލު. އެހެންނޫން ދެން މިސާލަކަށް އެއްދުވަހަކު މީހަކު އެދުނީ އިޢުތިކާފަށް މަޑުކޮށްލަން މިސްކިތުގަ. އޭނަ މަޑުކޮށްލެވިދާނެ ކޮންމެ މައްސަރުތަކުގެ ތެރެއިން ކޮންމެ މަހެއްކަމުގަ ވިޔަސް އިޢުތިކާފުގަ. އެ ސަވާބު އަޖުރު ލިބޭނެ. އެކަމަކު އަސްލު މި ޝަރުޢު ކުރެވިގެންވާ މި އިޢުތިކާފް އެއީ 10 ދުވަސް. އެ 10 ދުވަސް އެ ރޯދަ މަހާ އެކުގައި އެ 10 ދުވަސް އޭނަ ހޭދަ ކުރަން ޖެހޭނެ. ދެން ރޯދަ މަހުގަ މި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އިޢުތިކާފް ކުރެއްވީ ރޯދަ މަހުގަ. އަދި އެކަލޭގެފާނަށް ފަހު އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ވެސް އިޢުތިކާފް ކުރެއްވީ ރޯދަ މަހުގަ. އެންމެ މުސްތަޙައްބުވެގެން ވާ ގޮތަކީ އެއީ ރޯދަ މަހުގަ އިޢުތިކާފް ކުރުން. ދެން މި ޙަދީޘްފުޅުގަވެސް މިވަނީ މަސްޖިދު ޖާމިޢު، ޖާމިޢު މިސްކިތަކު މެނުވީ އިޢުތިކާފެއް ނުވެޔޭ. އެއީ ޖާމިޢު މަސްޖިދޭ ބުނަނީ އެއީ ޖަމާޢަތުގަ ފަސް ވަގުތު ނަމާދު ކުރެވޭ މިސްކިތް. އެ ލާޒިމެއް ނޫން ހުކުރު ކުރުމެއް. ހުކުރު ނުކުރެވުނަސް ޖާމިޢު މިސްކިތަކަށް ވާނެ. ބައެއް ބޭކަލުން އެބަހުރި އެކަމަކު ވިދާޅުވެފަ، ޖާމިޢު މިސްކިތަކީ ހުކުރުވެސް ކުރެވޭ މިސްކިތެއް. ދެން ކޮންމެއަކަސް ހުކުރުވެސް ކުރެވޭ މިސްކިތެއްގަ އެކަން ކުރުން އައުލާ. އެކަން ކުރުން އައުލާ. އެހެން ނަމަވެސް، ފަސް ވަގުތު ނަމާދު ކުރެވެންޏާ އެ މަސްޖިދު ޖާމިޢަކަށް ވާނެ. މަސްޖިދު ޖާމިޢަކަށް ނުވާނެ ފަސް ވަގުތު ނަމާދު ނުކުރެވެންޏަކާ. މިސާލަކަށް، ބައެއް ތަންތާނގަ ހުރޭ އެކަހަލަ މިސްކިތްތައް. މިސާލަކަށް، އާންމު ބައެއް ޒުރޫރީ ހާލަތްތަކުގަ ނަމާދު ކުރަން ހަދާފަ ހުންނަ މިސްކިތްތައް. މިސާލަކަށް، ބައެއް ޔުނިވަރސިޓީތަކުގަ، އިސްލާމިކް ޔުނިވަރސިޓީތަކުގަ ކޮންމެ ފެކަލްޓީއެއްގަ ހުންނާނެ މިސްކިތެއް. އެ މިސްކިތްތަކަކު ނުކުރެވޭނެ ފަސް ނަމާދެއް. އެ ކުރެވޭނެ ގިނަ ފަހަރަށް މެންދުރު ނަމާދު އެކަނި. އެހެން ނޫނީ އަސުރު ނަމާދު. އަސުރު ނަމާދާ މެންދުރު ނަމާދާ ކުރެވޭނެ ގިނަ ފަހަރަށް. އަސުރު ނަމާދާ މެންދުރު ނަމާދާ. وعن ابن عباس رضي الله تعالى عنهما أن النبي صلى الله عليه وسلم قال: ليس على المعتكف صيام إلا أن يجعله على نفسه. رواه الدارقطني والحاكم والراجح وقفه. މި ޙަދީޘްފުޅުން މި ދަލީލު ކުރަނީ ރޯދައެއް ނެތަސް، އޭނާ ރޯދައެއް ނުހުއްޓަސް އިޢުތިކާފް ކުރެވިދާނެ. ليس على المعتكف صيام إلا أن يجعله على نفسه. އިޢުތިކާފް ކުރާ މީހާގެ މައްޗަށް ޝަރުޠެއް ނޫނޭ އެއީ އޭނާ ރޯދައެއް ހުރުމޭ. އެހެނެއް ނޫނޭ އޭނާ އަމިއްލަ ނަފްސަށް ރޯދައެއް ވާޖިބު ކޮށްފިއްޔާ. މިސާލަކަށް އޭނާ ބުނީ ތިމަންނަ އިޢުތިކާފް މިވެނި ދުވަހަކު ކުރާނަމޭ ރޯދަޔަކާ އެކު. ނަދުރެއް ބުނީ މިސާލަކަށް، ތިމަންނަ މިވެނި ދުވަހަކު އިޢުތިކާފް ކުރާނަމޭ ﷲ އަށްޓަކާ، ރޯދަޔަކާ ވެސް އެކުގަ. އެހެން ވެއްޖެ އޭނަ ރޯދަޔަކާ އެކުގަ އިޢުތިކާފް ކުރާށޭ. ކޮންމެހެން ޝަރުޠެއް ނޫނޭ އެއީ ރޯދައެއް ހުރުމޭ. ކޮންމެއަކަސް މި ޢިލްމުވެރިން ވިދާޅުވެފަ މިވަނީ والراجح وقفه أيضا، މީ އަސްލު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅެއް ނޫނޭ، މީ ޢަބްދުﷲ އިބްނު ޢައްބާސްގެ ފަތުވާއެކޭ. ޢަބްދުﷲ އިބްނު ޢައްބާސްގެ ފަތުވާއެކޭ. ރޯދަ ކޮންމެހެން ހުރުން ލާޒިމެއް ނޫނޭ. އޭގެ މުރާދަކީ ރޯދަމަސް ނޫން މަސް މަހުގަވެސް އޭނައަށް އިޢުތިކާފް ކުރެވިދާނެ. ކުރިން ވެސް ދެންނެވުނު ފަދައިން ރޯދަމަހުގެ އެއީ މަޝްހޫރުވެގެންވާ ގޮތަކީ މި ޝަރުޢީ ގޮތުން މި އިޢުތިކާފް މަޝްހޫރުވެގެންވާ އިޢުތިކާފޭ ބުނީމަ، އެއީ އަސްލު ރަމަޟާން މަހުގެ މަޝްހޫރުވެގެންވާ އަޅުކަމެއް ފަހު ދިހައެއްގަ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެއްމައްސަރުގަ ހުންނެވި 30 ދުވަހު. ފުރަތަމަ ދިހައެއް، ދެވަނަ ދިހައެއް، އަދި ފަހު ދިހައެއް. އެގޮތަށް އެކަލޭގެފާނު ހުންނެވި އެއް ރޯދަމަހު. އެ ބުނޭ ގޮތުގަ އަވަހާރަވެ ވަޑައިގެންނެވި އަހަރުގެ ރޯދަމަހު. އާދެ، މިހާ ހިސާބުން ދެން މިއަދު ކުރުކޮށްލާނީ. ދެން ސުވާލު ކުރައްވާ ބޭފުޅުން ސުވާލު ކުރައްވާ.